พี่น้อง หว่างวันที่ 8 พฤศจิกายนที่ผ่านมาน่ะ ค่ายเพลงโตเกียวมิวสิกไปแสดงอยู่บ้านสมุนไพร อำเภอปักธงชัย จังหวัดนครราชสีมาแหม ไปแสดงงานของเจ๊เปิ้ล เศรษฐีพันล้าน พี่น้อง เศรษฐีพันล้าน อยู่บ้านสมุนไพร โอ้ย จ้างหมอลำให้มาเบิ่งฟรี พี่น้องเอ๋ย บัดนี้เล่นบ่ทันใด หรือทันได้เล่นซ้ำบ่บุ มัดจำอีก 500,000 บาท จ้างตื่มอีกห้างาน สิพาค่ายโตเกียวมิวสิกไปแสดงทั้งจังหวัดทั้งภาคเหนือพะนะว่า ที่แน่ๆ สิไปเชียงใหม่ จ้างไปให้เบิ่งฟรีซื่อๆ เนี่ย จ้างไปให้เบิ่งโกโก้ให้คนโง่สงสัยซื่อๆ เนี่ย เศรษฐีพันล้านพุ้นเนาะ บ่แม่น 100 ล้านเด้ เศรษฐีพันล้าน เจ๊เปิ้ล เจ๊เปิ้ล ลาวขึ้นไปเทิงเวทีสั่น แจกทิปนักร้อง แจกทิปหางเครื่อง ใบ 500 ใบ 500 พี่น้องเอ๋ย ศิลปินเต็มเวที ลาวแจกเบิดเลย โอ้ย ข้อยเสียดาย ข้อยเสียดายปลอมตัวไปเป็นศิลปินนำเพิ่น จั่งแม่นเพิ่นแจกคักแจกแน่ อีพ่ออีแม่ก็เอ๋ย เศรษฐีทางปักธงชัยพี่น้อง จองแล้วห้าคิวล่วงหน้า มัดจำ 500,000 โอนเงินให้เบิ่ง เห็นลาวโชว์ ลาวโชว์มือถือให้เบิ่งเลยว่าโอนเงินให้เบิ่งจะๆ เลยพี่น้อง ป๊าด คือพากันปัง คือพากันคักกันแน่แท้ ค่ายเพลงโตเกียวมิวสิกพี่น้องเอ๋ย แล้วก็มาถ่ายคลิปเนาะ ถ่ายคลิปกับพระเอกก้องวายุ กับพระเอกสกาย พากันถอดเสื้ออยู่ โอ้ย เห็นผู้บ่าวรูปหล่อแล้วใจจะละลายพะนะว่า โอ้ย เจ๊เปิ้ลจั่งแม่นเว้าดีให้พี่น้องเอ๋ย ป๊าด เจ้าภาพยังว่าใจสปอร์ตคักแท้ สุดยอด ช่วงนี้ต้องยอมรับว่าค่ายเพลงโตเกียวมิวสิกมาแรงสุดๆๆๆ พี่น้องเอ๋ย ชนิดว่างานติดๆๆๆ กันเลยนะ แม้นว่าผู้ใดจะถูกยกเลิก ถูกอะไรทำไมนี่ โตเกียวมิวสิกยังมีงานไปได้ตลอดพี่น้องเอ๋ย เพราะว่าลาวรับหลายแบบเนาะ วงใหญ่ลาวก็ไป แบ่งศิลปินไปลาวก็ไป เทิงงานไลฟ์สดอันนั้นอันนี้ ไลฟ์สดขายสินค้าเจ้าของก็ปานนั้น หัวคิดลาวหลาย เฮ็ดอันนั้นเฮ็ดอันนี้อยู่บ่เซาเนาะ ค่ายเพลงโตเกียวมิวสิก ศิลปินอยู่ในนั้น เป็นที่รู้จักของ FC กันหมดเลย แล้วก็มีผู้ติดตามกันเยอะๆ กันทั้งนั้นเลยพี่น้องเอ๋ย ก้องวายุนี่ หุย บ่แม่นผู้ติดตาม 300,000 แล้วติ น้องซีแกมหมู่เนี่ย น้องลีโอโตเกียวมิวสิก น้องยูริ คุณครูซินจัง น้องสกาย น้องสแตมป์ น้องแอนนี่ โอ้ย หลายผู้หลายคน น้องกล้วยติผู้หนึ่งอ่ะ อุ้ย ศิลปินมีแต่ผู้ดังๆ พี่น้องเอ๋ย ดังไปฮอดแดนเซอร์พู้น แดนเซอร์ก็ดังกันสู่ผู้สู่คนพี่น้องเอ๋ย อาร์ตโตเกียวมิวสิกนี่ก็ โอ้ย ออกมาเป็นศิลปินแล้วเด้ จากแดนเซอร์นั่นน่ะ อันแม็กซ์ ศรัณย์นี่ก็มาเป็นศิลปินคู่กันกับอาร์ตแล้วเด้ อันแดนเซอร์ที่อยู่กับครูกีตาร์ น้องบอล น้องฟุก น้อง โอ้ย หลายน้องพี่น้อง ข้อยจื่อบ่ได้เบิด ขออนุญาตบาดคำ แต่ดังเบิดสู่ผู้สู่คน มี FC กันสู่ผู้สู่คน ยามเขาเจ้าเฮ็ดกลุ่มปิดว่าซั่น มาได้พวกน้อยพวกใหญ่เต็มอาญะพุ้นตั๋ว โอ้ย ข้อยอ่อนซ้อน ข้อยอ่อนซ้อนเพิ่นไปเล่นอยู่บ้านสมุนไพร จองล่วงหน้าอีกห้าคิวรวด มัดจำเรียบร้อย 500,000 บาท เจ๊เปิ้ลแจกทิปรวดเทิงเวที สุดยอด โตเกียวมิวสิกช่วงเนี่ย ช่วงเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ